މިއީ ހުރިހާ އުމުރެއްގެ މީހުން ބަލަން އެކަށީގެންވާ ގޮތަށް އުފައްދާފައިވާ ޕްރޮގްރާމެއް. ދެން އެ ރާޅުން ސަލާމަތްވާން ކޮންތާކަށް ދާން ދެވޭނެ ތަނެއް ނެތް. ދެން އެ ރާޅު އެރީމަ ހިފަހައްޓަން ރުރުރުކޮށް ހިފަހައްޓަން ތިން މީހުން ވެގެން. ވަކި ހިސާބަކަށް އައިތަނުން އިވުނު މި މީހުން މަރުވެއްޖެ، ދެ މީހުން މަރުވެއްޖެ، ތިން މީހުން މަރުވެފަ ފެނިއްޖެ. އަޅުގަނޑަށް ހަމަ އެދުވަހުގެ މަންޒަރުތައް ދެން ހަމަ ސިފަކޮށްލަ ދޭން ވެސް އަސްލު އުނދަގޫ ވެސް ވޭ. ކިހިނެއް ޖާހިލުން ތަންކޮޅަކަށް ނުދެވޭ މި ފެންވެ. ހަމަ ކުޑަކުޑަ ކުދިން ގޮވައި، ކުދިންގެ ރުއިމުގެ އަޑު އެހާ ބޮޑު. އެއީ އެންމެ އަސަރު ކުރި މައްސަލައެއް. މި ދެއްކޭ ވަރު ވާހަކައެއް ނޫން. އެއީ 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަސް. މިހާތަނަށް ދިވެހިރާއްޖޭގެ ތާރީޚު ދުށް އެންމެ ހިތާމަވެރި އެ ނުރައްކާތެރި ހާދިސާއަށް މިއަދު މި ފުރުނީ 20 އަހަރު. މި ފާއިތުވި 20 އަހަރުގެ ތެރޭގަ ސުނާމީ ކާރިސާ ކޮންމެ އަހަރަކުވެސް އައީ ފާހަގަކުރަމުން. އެއީ އެ ހާދިސާއިން ލިބުނު ގެއްލުމާ، ހިތާމަޔާ، ދަތިތަކާ ވޭނުގެ ވަގުތުގަ ދިވެހި ރައްޔިތުން ދެއްކި އެއްބައިވަންތަކަމާ އެކުވެރިކަން ފާހަގަކުރުމުގެ ގޮތުން. 2004 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަހުގެ އިރު އުދަރެހުން ފާއްދާލީ އެހެން ދުވަސްތަކެކޭ ވެސް އެއްގޮތަށް ހަމަ އާދައިގެ މަތިން މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވެސް އުފާވެރިކަމާ، ހިތްހަމަޖެހުމާ، ހަމަހިމޭންކަން ގެނުވަމުން. އެއީ ވައިރޯޅި މަޑު، އުޑުމަތި ސާފު ރީތި ދުވަހެއް. ރާއްޖެ ގަޑިން ފަތިހު 5:58ގަ އިންޑޮނޭޝިއާގެ އަޗޭގެ ހުޅަނގުން ކަނޑުގެ ތެރެއަށް އައި 9.3ގެ ބާރުގަދަ ބިންހެލުމުގެ ލޮޅުން އެލަސްކާޔާ ހަމަޔަށް ފޯރިއިރު، އެ ބިންހެލުމުގަ ދިވެހިރާއްޖެއަށް ލޮޅުންތައް އެރި ނަމަވެސް، އެ ވަގުތު ގިނަ މީހުން ތިބީ ނިދާފަ ކަމުން މާގިނަ ބަޔަކަށް އެކަމުގެ އިހުސާސެއް ނުވި. އެހެންވެ، ދިވެހިންގެ ޒަމާންވީ އާދަކާދަޔާ އެއްގޮތަށް މަސްވެރިން މަހަށް، ފަރުހިލާ މީހުން ފަރަށް ނުކުތް. އާދައިގެ އެހެން ދުވަސްތަކެކޭ އެއްގޮތަށް ދިވެހިން އެމީހުންގެ ދިރިއުޅުމުގެ މަސައްކަތުގަ އުޅެމުން ދިޔައިރު، ސުމަތުރާ ކައިރިން ކަނޑުގަ އުފެދުނު ބިޔަ ބޮޑު ސުނާމީ ރާޅު އިންޑިއާ ކަނޑުގެ އިރުމަތީ ބިތުން ހުޅަނގު ބިތަށް ގަޑިއަކު 500 މޭލަށްވުރެ ބާރު މިނުގަ އައީ ދަތުރުކުރަމުން. ދެން އައީ ދިވެހިންގެ މުޅި ދިރިއުޅުން އެފުށް މިފުށަށް ޖަހާލި އެ ބިރުވެރި ވަގުތުކޮޅު. ސުނާމީގެ ބިޔަ ރާޅު ދިވެހިރާއްޖެއާ ހަމަޔަށް ފޯރީ އެ ދުވަހުގެ ހެނދުނު 9:23ގަ. އެ ރާޅު ދުށް އެތައް ބަޔަކަށް ހީވީ ޤިޔާމަތްވީ ކަމަށް. އެ ރާޅު ދަށުލީ ވަގުތު އަމިއްލަ ނަފްސު ފިޔަވާ އެހެން ހުރިހާ ކަމެއް ގިނަ މީހުން ހަނދާން ނެތުނު. 20 އަހަރު ފާއިތުވިއިރު އަދިވެސް އެ ހަނދާންތައް ހުރީ އިއްޔެ ތަޖުރިބާކުރި ކަމެއް ފަދައިން ތާޒާކޮށް. ސުނާމީއަކީ ދިވެހިން އޭގެ ކުރިން ދުވަހަކުވެސް ދުށް އަދި އަޑުއެހިވެސް ނަމެއް ނޫން. ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅެމުން އަންނަތާ 3000 އަހަރު ވެދާނެ ކަމަށް ލަފާކުރެވިފައިވާއިރު، އެފަދަ ހާދިސާއެއް ކުރިން ހިނގާފައިވާ ކަމުގެ އެއްވެސް ވާހަކައެއް ނެތް. ދޫދޫ މަތިން ވާރުތަ ވަމުން އައި ޤަދީމީ ޒަމާނުގެ ފޯކްލޯރުތަކާ، ވާހަކަތަކާ ހާދިސާތަކުގަ އެފަދަ ކަމެއްގެ އިޝާރާތެއްވެސް ނެތް. އެހެންކަމުން 2004 ވަނަ އަހަރުގެ ސުނާމީއަކީ ދިވެހިން ދިވެހިރާއްޖޭގަ ވަޒަންވެރިވެ ދިރިއުޅެން ފެށި ފަހުން ކުރިމަތިވި މިފަދަ އެންމެ ބޮޑު ޤުދުރަތީ ކާރިސާ. ހެނދުނު 9:23ގަ ސުނާމީގެ ބިޔަ ރާޅު ދިވެހިރާއްޖޭގެ އިރުމަތީ ބިތުގެ ރަށްރަށަށް ބިންދާލިއިރު، އެ ހާދިސާގަ އެންމެ ބޮޑު ގެއްލުމެއް ލިބުނު ރަށްރަށުގެ ތެރޭގަ ތާ ވިލުފުށި، ތާ މަޑިފުށި އަދި މީމު ކޮޅުފުށީގެ އިތުރުން ރާ ކަނދޮޅުދޫ ހިމެނޭ. ސުނާމީ ކާރިސާ ހިނގިއިރު އެންމެނަށްވެސް އެއްކަމެއް އެއްގޮތަކަށް ތަޖުރިބާ ކުރެވުނު. އެއީ ރާޅާއެކު އުފެއްދި ބާރުގަދަ އަޑު. އެއީ ބިރުވެރި އަޑެއް. ސުނާމީ ކާރިސާގަ އެންމެ ބޮޑު އެއް ގެއްލުމެއް ލިބުނު ރަށަކީ ކޮޅުމަޑުލު ވިލުފުށި ކަމަށް ވާއިރު، އެ ރަށުގެ ރައްޔިތުންގެ ތެރެއިން އެ ހާދިސާ އެންމެ ރަނގަޅަށް ދުށް އެއް ބޭފުޅަކީ އޭރު ވިލުފުށި ސިއްހީ މަރުކަޒު ހިންގުމާ ހަވާލުވެ ހުންނެވި ތާ ވިލުފުށި ފެބްރިކް ވިލާ މުޙައްމަދު ޝަމީމް. ހަނދާން ވާގޮތުން 9 ގަޑި 20، 21 ހާކަން ހާއިރުގަ އަޅުގަނޑަށް ވެސް ހަމަ ލިބުނީ ފޯނު ކޯލެއް. އެއީ މި އަތޮޅު އޮފީހުން އެއްވެސް ކަހަލަ ހާދިސާއެއް ހިނގާގެން އުޅޭކަށް ނޫން ކަމެއް އިހުސާސް ކުރެވިފަ ވާހަކަ އެއްވެސް ޚަބަރެއް އޮވެން ހެއްޔޭ. ދެން ނޫނެކޭ ކިޔާފަ އަޅުގަނޑު ވެސް ފޯނު ބާއްވާ، ފޯނު ބޭއްވިތަނުން ބާރު އަޑުފައްގަނޑެއް އިވެން ފެށި. އެ އަޑުފައްގަނޑާއެކު ހުރިހާ އެންމެ އެއްކަހަލަ ގޮތަކަށް ނުކުމެ ބޭރު ބަލާލިއިރުގަ ދެން ވަރަށް ގަދަ އަޑުފައްގަނޑެއް އިވެން އޭރުގަ އެއްވެސް ކަމެއް އިހްސާސެއް ނުކުރެވޭ. ދެން އޭރުގައި ވަރަށް މި ރޯގާގެ ފެށިގެން ހަނދާން ވާގޮތުން 17 ވަރަކަށް މީހުން އެޑްމިޓް ކޮށްގެން މަސައްކަތް ކުރަމުން ދިޔައީ. ކުއްލިއަކަށް ހަމަ ޖެހިގެން މިހިރީ ރަށު އޮފީސް ކަމަށް ވާތީވެ. އޭރު ރަށު އޮފީހުގަ ވެރިން އެއްޗެއް ގޮވާ އަޑު އިވުނީމަ އަޅުގަނޑު ނުކުތީ ބޭރަށް ބަލާލަން. ނުކުތް އިރުގަ ފެން ރާޅުގެ ފަށަލައެއް މި ދާތަން ފެނުނު. ދެން ހިސާބުން ނުކުމެ ބަލާލިއިރުގަ ދެން އެނބުރި އަނެއްކާ އެތެރެ މަރުކަޒަށް ވަންނަން ބަލާލިއިރުގަ ރާޅުގަ އަޅުގަނޑު ދިޔައްޖެ. ދެން ވަށައިގެން މިހިރަ ފާރުތައް ހަމަ ހިސާބުތަކުން ފާރުތަކާ އެއްޗެހި ވެއްޓި މަރުކަޒު އެތެރޭގަ ލޮނުގަނޑު އިތުރަށް ހަމަ ކެކިގެން އަރަނީ. އަޅުގަނޑުގެ އިސްކޮޅުގެ ގާތްގަނޑަކަށް ހަމަ މެޔާ ހަމަޔަށް އިސްކޮޅު ކޮޅަށް ހުރިއިރުގަ ފެންގަނޑަށް ވަދެއްޖެ. ދެން އެއްވެސް ތަނަކާ ގުޅުމެއް، އެއްވެސް މުވާސަލާތު އެއްވެސް ގުޅުމެއް ނެތި ކެނޑިގެން މިދިޔައީ. ދެން ރާޅު ވަރަށް ބޮޑުވެ، ދެން މިތާގަ ތިބި ބަޔަކާ އެމީހުންގެ ބެލެނިވެރިންނާ އެޑްމިޓްކޮށްފަ ތިބި މީހުން މިތާގަ މި ތިބީ. ދެން ދެވޭނެ އެއްވެސް ދިމާލެއް ނެތް. ވަރަށް ބޮޑަށް އެތެރޭގަ ފެން ހެދި، މުޅި ރަށުތެރޭގަ ފެން ހެދޭތަން. އެ ހިސާބު އެޑްމިޓްކޮށްފަ ތިބި ކުދިންނާ މީހުން ވެސް ދެން އަތްއަތަށް ދުވަން ފަށާފި. ދެން އެތެރެ ރާޅު ވަދެފަ ހުރި ބޮޑުކަމުން އިހުސާސް ކުރެވޭ ރަށުތެރޭގަ ވަރަށް ބޮޑަށް ރާޅު ހެދިފަކަން މިހިރީ. ވިލުފުށީގެ ސިއްހީ މަރުކަޒުގަ އެދުވަހު އެޑްމިޓް ކޮށްފައި ބަލި މީހުންގެ ތެރޭގަ ތާ ވިލުފުށީ ރޯނުގޭ މުއާވިޔަތު މުޙައްމަދު ވެސް ހިމެނޭ. ހާދިސާގެ މަންޒަރުތައް އެންމެ ގާތުން ފެނުނު އެކަކީ އޭނާ. މުއާވިޔަތު ސިފަކޮށްދިން ގޮތުގަ އޭނާ ވެސް އެއީ ވަރަށް ބިރުވެރި ދުވަހެއް. އަޅުގަނޑު އޮތީ އޭރު ބަލިވެގެން ސިއްހީ މަރުކަޒުގަ އެޑްމިޓް ކޮށްފަ. އޮވެފަ ދެން ހެނދުނު ސައިބޯން ވެގެން ތައްޓާއި މި އެއްޗެއް ހިފައިގެން، ކާ އެއްޗެއް ހިފައިގެން އައިމަ ކާލައިގެން ސިއްހީ މަރުކަޒުގެ އިރުމަތީ ފަރާތު ދޮރު ކައިރިއަށް ނިކުތީ. ބޭރަށް ނިކުމެލި. ނިކުމެލިއިރުގަ އޭރު ކުރިމަތިން ފެންނަން އިންނާނެ ސްކޫލު. ސްކޫލު ގޯތިތެރެއިން ފެން އަރާތަން ފެނޭ. އަޅުގަނޑު ހީކުރީ އޭރުގަ އެއީ ސްކޫލު ފެންހޮޅިއެއް ފަޅައިގެން ގޮސްގެންނޭ އެހެން އެ ވަނީ. އެކަމަކު އެހެނެއް ނޫން ވީކީއެއް. ހަމަ މަދު ސިކުންތުކޮޅެއް ތެރޭގަ ސްކޫލު ފާރު ވެއްޓިއްޖެ. މަރުކަޒު ފާރު ވެއްޓިއްޖެ. އެ ހިސާބުން ދުއްވައިގަތީ މަރުކަޒު ތެރެއިން ލާފަ ހުޅަނގު ފަރާތު ދޮރުން ނިކުންނަން. ދުވަމުން ދަމުން ބުނިން ރާޅެއް އަރާފިޔޭ، ފެން އަރާފިޔޭ ދޯ. ގޮވަމުން ދުވަމުން ދިޔައީ. ގޮސް އޮފީސް ވެސް އިންނާނެ ހަމަ އިންވެގެން މަރުކަޒާ. ދޮރުން ނިކުމެގެން ގޮސް އޮފީހު ފާރުމަތިން އަނެއްކާ ގޮސް އޮފީހުގެ އަނެއް ފާރުމަތިން، އުތުރުކޮޅު، ދެކުނުކޮޅު ފާރުމަތިން ފުންމާލި. ފުންމާލި އިރުގަ ގާތްގަނޑަކަށް ކަށިމައްޗާ ހިސާބުގަ ފެން ހުރި. ދެން އިރުމަތި ފަރާތަށް ބަލާލީ ހަމަ ބޮޑު ރާޅެއް ދޯ. ހަމަ އައިސް ހަމަ ކަނދުރާ މައްޗަށް ހަމަ ބިންދާލި. އޭރުގަ ގޮސް ހަމަ އަޑިއަށް ގޮއްސި، ފެނު ތެރަށް ގޮއްސި. ދެން އެހެން އުޅެނިކޮށް އުޅެނިކޮށް ދިއްގާ ގަހެއްގަ އަތުޖެހުނީ. އެތާ ކައިރީގަ އިން ގަހެއް އަތުޖެހުނީ. އަތުޖެހުނީމަ ގަހަށް އެރީ. އަރާ ބަލާލިން، ހަމަ ގަހު ކޮޅަށް އަރާ ބަލާލިން ކިހިނެއްތޯ ވަނީ. ބަލާލިއިރު ހަމަ ގެތަކާ ދޯނިތަކާ އެއްޗިހި ހަމަ އާދޭ ދޯ. ގެތައް ވެސް ވެއްޓެމުން ފުނޑުފުނޑުވަމުން ދޭ. ބޮޑު ސިންގާ ދޯންޏެއް ވެސް ހަމަ އެއްގަމަށް އަރައިގެން ދޯ. އައިތަން ފެނުނު. ދެން އެ ހަމަ ދެން އެ ގަހު އަޅުގަނޑު ހީކުރީ މި ގިޔާމަތް ވީއޭ. ދެން އެހެން ހުރި ހުއްޓަ ފެންގަނޑު ތިރިވި. ތިރިވީމަ ދެން ބެލީ. ދެން އަދި އެވަގުތުކޮޅު ތެރޭގަ މީހަކު އެހެން ލާފަ ދިޔަ. އެ މީހާ ހިފަން އުޅެނިކޮށް އެ މީހާގެ ޓައީ އަޅުގަނޑު އަތު ޖެހުނީ. ޓައީ ޖެހުނީ ދެން މޮހެގެން ދިޔައީ، އެ މީހާ ވެސް ދިޔައީ. ދެން އިތުރު މީހަކު ވެސް އައި. އެ މީހާ ގެނައިން ގަސް ކައިރިއަށް. ގަސް ކައިރި ގެނައި ކާކު ކަމެއް ނޭނގެ، ހަނދާނެއް ނެތް އެ ކާކު ކަމެއް. ދެން ފެންގަނޑު ތިރިވީމަ ދެން ބެލީ ކޮބާތޯ އަޅު ދައްތަ. ބެލިއިރު ދައްތަ އިން މަރުކަޒު ކައިރީގަ. ދެން އެތަނުން ދެން އައީ ގެޔަށް، މަގު ހުރި ގޮތަށް ގެޔަށް. ވަކި ހިސާބަކަށް އާތަނުން އިވުނު މި މީހުން މަރުވެއްޖެ، ދެ މީހުން މަރުވެއްޖެ، ތިން މީހުން މަރުވެފަ ފެނިއްޖެ، މިހެން ކިޔާތީ އިވުނު. ދެން އޭރު އެއީ ރަށުގެ ކަތީބު އެހެން ކިޔަމުން ރަށު އޮފީހާ ދިމާއަށް ދަނީ. ދެން މި އައީ ގެޔާ ދިމާލަށް އައިސް، މި އަޅުގަނޑުމެން ގޭ އިންނާނީ މިސްކިތް ކައިރީގަ. މިސްކިތް ކައިރިއަށް އައިރުގަ ގޭ އެންމެން ތިބީ މިސްކިތުގަ. މަންމަ އެކަނި ތެމިފަ ހުރި. އެހެން އެންމެން ނުވެ ތެމޭ، އަނެއްހެން ރާޅުގަ ނުވެ ތެމޭ، މަންމަ އެކަނި ތެމިފައި. މިސްކިތުގަ ތިބީ. ދެން އަޅުގަނޑު ދިޔައީ މި އަޅުގަނޑުގެ މަންމަޔާ އެއްބަނޑު އަދި ހުންނާނެ އެހެން ފިރިހެނެއް ހަމަ އިރުމަތި ފަރާތު، ހަމަ ކީކޭ ބުނާނެ، އެންމެ އިރުމަތީގަ އިންނަ ގެ އެއީ. ވަރަށް ގިނައިން ޓީވީން ދައްކާނެ އެ ގެ ވެއްޓިފަ އޮތް ތަން، ސުނާމީ މި ލަވަތަކުންނާ ވީޑިއޯތަކުންނާ ފެންނާނެ. އެ ގޭ ކައިރިއަށް ދިޔައިރު އެ ގެ ނެތް ކޮޅަށް ވަޅު ފިޔަވާ އިތުރު އެއްވެސް އެއްޗެއް. ފުރާޅުވެސް ނެތީ އެތާ. ސުނާމީ ރާޅު އެރިއިރު ތާ ވިލުފުށީ ދެކުނުގޭ އުސްމާން ކަމާލް ހުރީ އަރުވާފަ ހުރި ދޯންޏެއް ދޮށުގަ އިތުރު ކުއްޖެއް ގޮވައިގެން މަސައްކަތް ކުރަން. ކަމާލުވެސް ސިފަކުރި ގޮތުގަ އެންމެ ފުރަތަމަ އިވުނީ ބާރުގަދަ އަޑެއް. ރާޅުތަކުގެ ތެރެއިން ސަލާމަތްވުމަށް އޭނާޔާ ދެން ތިބި މީހުން ވެސް ހިމާޔަތް ހޯދަން ޖެހުނީ ރުއްތަކުގަ ހިފަހައްޓައިގެން. ދެކުނުކޮޅު ތުނޑީގަ ހުއްޓާ އެ ދޯންޏެއް ކައިރި ދޯނި ވަށަން ވައްޓާލާ ގުޅުނީ. އެދާ މަސައްކަތް ކުރަމުން އަންނަނިކޮށް އިވުނީ ރާޅު އަރައިގަންނަ އަޑު. އަޑެއް އިވުނީ ގަދަ އަޑެއް ފޫސްލާހާ. ފާރު މަތިން ދާ ބޯޓެއް އައިހެން އިވުނު. އެ އަޑު އިވުނު ދެން ބަލާލިއިރަކު ނެތް ކަމަކު ދާކަށް އެރެފަ. އެފަރާތުން ރާޅު ނަގަނު. ދެން އެ ރާޅުން ސަލާމަތްވާން ކޮންތާކަށް ދާން ދެވޭނެ ތަނެއް ނެތް. ދެން އެ ރާޅު އެރީމަ ހިފަހައްޓަ ރުރުރުކޮށް ހިފަހައްޓަ ތިން މީހުން ވެގެން. އެހެން ގޮސް ނައްޓައިގެން ގޮސް މި ބުނާ މި މަސް ވިއްކަން ބޭކަލާ ހުރި ތަނެއް. އެތާ ހުރި ދަގަނޑުތައް، އޭގެ ދަގަނޑުތަކަކީ ހިފަހައްޓައިގެން އޮތީ. ރާ ފެންގަނޑު ދެމެންދިކަށް. ފެންގަނޑު ދިޔައިމަ ދެން ރަށުތެރެ މާ އައިރޭ ފައިތަންތަން ހަލާކުވެސް ޓިނު ގަނޑުގަނޑު ޖެހި. އެންމެ ފުރަތަމަ ދިޔަ ހިޔަލީގެ އާދަމްބެ އޭރޭ ނުހިނގޭ މީހެއް. ދެން ބައްތިރެއްގެ ނުކުޅެދޭ މީހެއް ދޯ އެގޮތަށް ހުރި. އޭރު ފެނުނީ. ފެނުނީމަ ނުނަގާ ނުދެވޭނެ. އޭރު ނަގާ ގޭ މީހުންނާ ހަވާލުކޮށްފަ. ދެން އައީ އަނެއްކާވެސް ރަށުތެރެ ކުދިން ހޯދަން. ކުދިން ހޯދަން އައިރު ކުދިން ވެސް ނެތް ފެންނަކަށް. ސުނާމީ ކާރިސާގަ އެންމެ ބޮޑު ގެއްލުމެއް ލިބުނު އަނެއް ރަށަކީ ރާ ކަނދޮޅުދޫ. ކަނދޮޅުދޫގެ ރައްޔިތުންނަށް ވެސް އެދުވަސް ސިފަވެގެން ދިޔައީ ހަޔާތުގަ ވެސް ދިމާވެފާ ނުވާފަދަ ބިރުވެރި ދުވަހެއްގެ ގޮތުގަ. ރާޅުތައް އަރައިގެން އައިއިރު، ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަން ޖެހުނީ އެމީހެއްގެ ފުރާނަ ސަލާމަތް ކުރުމަށް. އޭގެ ތެރެއިން އެކަކީ ރާ ކަނދޮޅުދޫ ހަނދުވަރީގޭ މުޙައްމަދު ޝާމް. އޭރު އުމުރުން އެންމެ 14 އަހަރުގެ ޝާމަކީ ކަންކަން ވިސްނޭވަރުގެ ފުރާވަރުގެ ކުއްޖެއް. އަބަދުވެސް އުދާގެ އަސަރު ކުރާ ރަށަކަށް ކަނދޮޅުދޫ ވީނަމަވެސް، އެދުވަހު ރާޅު އަރަން ފެށުމާއެކު އޭނާއަށްވެސް އެކަމަކީ އާދައިގެ ކަމެއް ނޫންކަން ވިސްނައިގަނެވުނު. އެ ހާދިސާ ހިނގިއިރު އަޅުގަނޑުގެ އުމުރަކީ 14 އަހަރު. ދެން އެ ހާދިސާގެ އެ ހިނގާ ދިޔަ ގޮތް އަޅުގަނޑަށް ވާހަކައިގެ ސިފަވީ. އެދުވަހުގެ ކަންތައްތައް ދިޔަ ގޮތް އަޅުގަނޑު ހަމަ އަދިވެސް ހަމަ އިއްޔެ ހިނގި ހާދިސާއެއް ގޮތަށް ހަމަ ސިފަވޭ އަޅުގަނޑަށް އަދިވެސް މި ރަށުގެ މި މަންޒަރުތައް ފެނުނީމަ. އެދުވަހަކީ ހަމަ ވާހަކައެކޭ އަޅުގަނޑަށް ދެން އުއްމީދު ނުކުރެ ދުވަހަކުވެސް ތަޖުރިބާ ނުކުރެވި ވާހަކައެކޭ އުދާ އަރާ ކުރިއަކީ މި ރަށަކީ ހަމަ އުދާ އަރަމުންދާ ރަށެއް. ދެން އެ އަޅުގަނޑަށް ހަމަ އެދުވަހުގެ މަންޒަރުތައް ދެން ހަމަ ސިފަކޮށްލަ ދޭން ވެސް އަސްލު އުނދަގޫވެސް ވޭ. އެއީ ދުވަހަކުވެސް އަނެއް ބައްދަލު ނުވާ ހާލަތަކަށް އާ ދުވަހެއް އެއީ. ދެން އެދުވަހު އަޅުގަނޑު ހަމަ އާދައިގެ މަތިން ހަމަ ނިދާ ހޭލައިގެން އައިސް ދެން އޭރު ގާތްގަނޑަކަށް ގަޑިން 9:10 ވެފަ އިންނާނެ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ނޯމަލްކޮށް އެ ސްކޫލް ބަންދު ދުވަސްވަރަކަށް ވާތީ އެކީ އަދި އަޅުގަނޑުމެން ހަމަ ހޭލައިގެން އައިސް ހަމަ ގޭ ބޭރު ޖޯލީގަ އިށީނދެގެން ހަމަ މަޑުކޮށްލާ ނުވާނެ ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު ވެސް. ވަރަށް އެކެ މީހުން ރޯ އަޑު ތަން އިވެން ފެށުނީ. ދެން އަޅުގަނޑުމެން ގޭ އަސްލު އެ ރަށުގެ ގާތްގަނޑަކަށް ހަމަ ވަރަށް މެދުގަ ހުންނަ. އަދި އާންމުކޮށް މި ރަށަށް އުދަ އަރާއިރު ވެސް އެ ގެޔާ ހިސާބަކަށް އަސްލު ނުފޯރާނެ އުދާގެ އެއްވެސް އަސަރެއް. ދެން ކުއްލިއަކަށް މީހުންތައް ހަމަ އެއްކަ ދެން އަޅުގަނޑުމެން ގެޔާ ފުދޭވަރަށް މިސްކިތާ ވެސް ކައިރިވާނެ. ދެން އަތިރިމަތި ކައިރި ސަރަހައްދުތަކުގަ ދިރިއުޅޭ ރައްޔިތުންތައް ހަމަ އައިސް އެއްކަ އެ އަޅުގަނޑުމެން ގެޔާ ދިމާލަށް އެ މަގަށް ހަމަ އެ ބޮޑު މަގުގަ އިންނާނެ އަޅުގަނޑުމެން ގެ. ދެން އެ ގޭ ކައިރިން ހަމަ ޖަމާވަން ފަށާ މީހުންތައް. ދެން ވަރަށް ސަޕްރައިޒްވި. ދެން އަޅުގަނޑަކަސް ނޭނގެ މި ވެގެން އުޅޭ ގޮތެއް. ދެން ހަމަ މީހުންތައް ރޮމުން ރޮމުން އަންނަނީ. ދެން ހިތަށް އެރި މި ވާނުވާ ބަލާލަން ދާނީއޭ. ފުރަތަމަ ހަމަ އެ ގެއިން އިންނަ، އެ ގެ އިން މަގުން ހަމަ ނުކުތީ އަތިރިމައްޗަށް ހަމަ ވާހަކައެއް ބަނދަރާ ވީ ކޮޅަށް ނުކުމެގެން ހަމަ ހިނގާލާފަ އައިރު ދެން ފެނުނީ ހަމަ އަނީ ހުޅަނގު ފަޅި މި ކުރިމަތީ މިއޮތީ ބޮޑުސިނގާ ފަރެއް. އެ ފަރު އެއްކޮށް ހަމަ ހިކިފަ އޮތީ. ދެން ކައިރީގަ އިންނަ ބަނޑަވެރި، ބަނޑަވެރި ހަމަ އެއްކޮށް ހިކިފަ، އެއްކަ ތޮށިގަނޑު ހަމަ ކަނޑާ ހަމަޔަށް އިންނަ ހަމަ އެއްކޮށް ހިކިފަ ހަމަ ވަރަށް ފެހި ކުލާގަ ހަމަ ކީކޭ ބުނާނީ ދެން އެއްކަ ދުވަހަކުވެސް ނުފެންނަ މަންޒަރުތަކެއް. މި އުދަ އަރާ ވާހަކަ އެކަމަކު އަޅުގަނޑުމެންނަކަށް އެ ސިފައެއް ނުކުރޭ. ދެން ވާހަކަ ހަމަ އެއްކޮށް ހިކިފަ. ދެން ހިނގަމުން ހިނގަމުން ދިޔައިރު ހަމަ ދިޔަގޮތަށް ދިޔައީ ހަމަ މާމަމެން ގެޔަށް ގޮސް ދިޔައިރު މާމަމެން އެންމެންވެސް އެއްކަ ވަރަށް ހަލަބޮލިވެގެން ހަމަ މީހުންތަކެއް ވާނުވާ ނޭނގެ ކިހިނެއްކަމެއް ވާން މި އުޅެނީ، ކިހިނެއް ވެގެން ކަމެއް އުދަ އަރާ ދެން ފެންގަނޑު ހިނދިއްޖެ ވަރަށް އަވަހަށް ފުރަތަމަ ރާޅު. ކަނދޮޅުދޫއަށް ކުރިމަތިވި އެ ބިރުވެރި ދުވަހުގެ ހަނދާންތައް ކިޔާދިން އަނެއް ފަރާތަކީ ރ. ކަނދޮޅުދޫ ފެންފިޔާޒްގޭ އިސްމާއިލް އަޙްމަދު. އޭރު އޭނާއަކީވެސް ގްރޭޑް 5ގަ ތަޢުލީމް ހާސިލް ކުރަމުން ދިޔަ އުމުރުން އެންމެ 11 އަހަރުގެ ކުޑަކުއްޖެއް. އެހެންވެ، ފުރަތަމަ އޭނާ ވެސް ދިޔައީ ވާނުވާ ބަލަން. އެދުވަހު ފެނުނު މަންޒަރުތަކުގެ ތެރެއިން މީހަކު ރާޅު ހޮޅި ދަށުލާ ވެއްޓިގެން ދިޔަ މަންޒަރަކީ އިސްމާއިލް ބުނި ގޮތުގަ އޭނާގެ ހަނދާނުން ފިލުވާ ނުލެވޭނެ މަންޒަރެއް. މި އަޅުގަނޑުގެ އޭރުގެ އުމުރަކީ 11 އަހަރު. ދެން ގްރޭޑް 5ގަ ކިޔަވަމުން ދިޔައީ. ދެން ކިޔެވުން ނިމި 6ކަށް ބަދަލުވާން އޮތް އަހަރު އެއީ. 2004 ނިމި ދެން 2005 ފެށެން ވަރަށް ކައިރިވެފަ އޮއްވަ މި ހާދިސާ މި ދިމާވީ 26 ޑިސެމްބަރުގަ. ދެން އެ ދުވަހުގެ ހަނދާންތައް އާކުރާ ކަމުގަ ވަނީ ނަމަ، މި އެ ދުވަހު އެންމެ ފުރަތަމަ ހެނދުނު ހޭލާ ގާތްގަނޑަކަށް 7 ޖަހާލާކަން ހައިރު އޭރުވެސް ހޭލާނެ ހަމަ. ދެން ވަރަށް ކުރީގަ ނިދާ އުޅޭ. ވަރަށް ކުރިޔާލާ ދެން ހެނދުނު ހަމަ ކުޅެން ހުރިހާ ކުދިންނާ އެއްކޮށް ގޮސް ހުރި މި ހިއްކާފަ ހުރި ސަރަހައްދަށް ރައްޓެހި ކުދިންނާ އެއްކޮށް ކުޅެން ގޮސް ހުއްޓަ. ދެން އަނެއްކާވެސް ގެޔަށް ސައިބޮއެގެން އަނެއްކާ ދެން ކުޅެން ދިޔަ ހިސާބުން މި ރާޅު އެރީ. ދެން ފުރަތަމަ ރާޅަކީ އަޅުގަނޑުމެންނަށް މާ އާ އެއްޗެއް ނޫން. ދެން އަރާއިރު ބޮޑަށް ހަމަ ސިފަވަނީ މި އުދަ އަރަނީ ހަމަ އަނެއްހެން މި އެއްވެސް ކަހަލަ ނޯމަލް ފީލިންގްސް ހުރޭ. އެކަމު ދުވަހަކުވެސް އަޅުގަނޑުމެން އުޅޭ ގެޔަކަށް އެއީ ރަށުގެ ގާތްގަނޑަކަށް މި އުތުރު އަވަށުގެ ދެން އިރުމަތީ ފަރާތު މެދެންހާ ހިސާބު އެ ހަމަ. ދެން ވަރަށް ނާރާނެ އަޅުގަނޑުމެން މަންމަމެންގޭ ހަމަ އެއްވެސް ހިސާބު. ދެން އަޅުގަނޑުމެން ދިރިއުޅެނީ މަންމަމެން ގޭގަ. ދެން އެ ދުވަހު އެކަމު އަރާފަ ހުރި. ދެން އެ ދުވަހު އެހެން ކަހަލަ އިހުސާސެއް އަސްލު ވީ. ދެން ހިތަކަށް ނާރާ އިތުރު ރާޅެއް އަރާނެއެކޭ. ދެން ގޭގަ މި ރާޅުތައް ފެންތައް ބޭރުކުރަން ވެގެން އުޅެނީ. އުޅެން ހުއްޓަ ބުނީ މި އަނެއްކާވެސް އިތުރު ރާޅެއް އަރާ ވާހަކަ. ދެން އޭރުވެސް ހިތަކަށް ނާރާ މި މާ ބޮޑު ރާޅެކޭ މި އަރަނީ. މިއީ އަދި ހަޔާތް ބަރުބާދު ކޮށްލާނެ ވަރުގެ ރާޅެކޭ ހިތަކަށް ނާރާ ނުވަތަ މި ރަށުން ފައިބައިގެން ދާން ޖެހޭނެ ހިތެކޭ އެއްގޮތަކަށް ހިތަކަށް ނާރާ. ދެން އެކަމަކު މަންމަމެން ހުރީ ވަރަށް ކަންބޮޑުވެފަ އޭރުވެސް އެ ގެޔާ ހަމަޔަށް ރާޅު އަރައިގެން އައިމަ. ދެން މަސައްކަތް ކުރަމުން ދިޔަ ހަމަ މި ގޭގެ ތިރީގަ ހުރި އެއްޗެހިތައް މައްޗަށް މޫވް ކުރަން ކޮންމެސް ވަރަކަށް އުޅުނީ. ދެން އެއްވެސް ފިރިހެނަކު ނެތް ގެޔަކު. ހުރީ ހަމަ މި ދެން އަޅުގަނޑަކީ އޭރު ހަމަ ކުޑަކުޑަ ކުއްޖެއް. ފިރިހެނެއް ހަމަ އެއްވެސް ކަހަލަ މި ފިރިހެނެއް ބައްޕަ ވެސް މަހަށް ގޮއްސަ. ދެން އެހެން ހުއްޓަ ވީގޮތަކީ ހަމަ ރާޅު އަރައިގެން އައިމަ ދެން ބޮޑަށް ބެލީ ސަލާމަތް ހޯދަން ދާން. ސަލާމަތް ހޯދަން ދާން މި ފުރަތަމަ ހަމަ ގެއިން ނިކުމެގެން އޮންނާނެ ބޮޑު މަގެއް. ދެން އެ މަގަށް މި މިސްރާބު ޖެހީ. ޖެހިތަނާ ހަމަ ބޮޑު ރާޅެއް އައިސް މީހަކާ އެއްކޮށް އޮޅާލި މަންޒަރު ވަރަށް ހަނދާންވޭ އަދިވެސް. އެއީ ކުޑަކުއްޖަކާ އެއްކޮށް ހުރި ހަމަ. ދެން އޭނަ އޮޅާލި ހަނދާން ހަމަ މުޅި އެއްކޮށް އޮޅާލާފަ ދެން އޭނަސް ތެދުވެގެން ދިޔަ. ދެން އަޅުގަނޑުވެސް ހަމަ ދުއްވައިގަނެގެން ދިޔައީ. ގޮއްސަ ދެން ފެނުނީ އޭރުގަ މި އެ ވަރަށް ގިނަ މީހުން ވަދެފަ ހުރި އެ ގެއެއްގެ ތެރެއަށް. ދެން ތަކުބީރު ގޮވާ އަޑު މުޅި އެ ގޭގެ ތެރޭގަ އަޑު އިވެނީ. އެ ގެޔަށް ވަނީ. އެ ގެޔަށް ވަދެފަ އެ ގޭގަ މި އިރުކޮޅަކު ހުރެފަ އެ ގޭގަސް އެއްކަލަ ނުހުރެވޭނެ ހިތަށް އެރި. ދެން އަދި އޭގެ ކުރިން މި އެތާ ވަރަށް ފުންކޮށް އޮތް ރާޅުގަނޑެއްގެ ތެރޭގަ ފައިވާން ދޫވެގެން، ފައިވާން ނަގަން އުޅެނިކޮށް، މި ގަނބައިގެން ދާން އުޅެނިކޮށް މީހަކު ހިފާފަ މި ކަރުގަ ގިރުވާނުގަ ހިފާފަ ދަމައިގަނެގެން ގެނައީ. ގެނެސް އެ ގޭ ތެރޭ ވައްދާފަ ބެހެއްޓި. ދެން ވަރަށް ހަނދާން ހުރޭ އެތަންކޮޅުވެސް. ދެން އައިސް ދިޔައީ މި މިސްކިތާ ދިމާޔަށް. ދެން އެތަނުން ނިކުމެގެން މިސްކިތާ ދިމާޔަށް ގޮއްސަ މިސްކިތުގެ އެނބުރި ދެން ރޯވެނީ ހަމަ. ދެން އެކަނިމާ އެކަނި ހުރީ. އޭރު ދެން އެއްވެސް މީހަކު ނެތް ކައިރިއަކު އާއިލާގެ. ދެން އެހެން ހުއްޓަ. މީހުންތައް އަންނަން ފެށީމަ، މަންމަމެން އަންނަން ފެށީމަ، ދެން އައިސް މިސްކިތު މަތީގަ ހުރި. ހުރެފަ ދެން އެތަނުން ގޮވި އޭރުގެ ރަށުގެ ކަމުވޮށިގެންވާ މީހުން ނުވަތަ ބޮޑެތި މީހުން ގޮވަމުން ދިޔަ ދެން ރަށުގަ ނޫޅެވޭނެ. ދެން އެ މީހަކަށް ފެންނަ ރަށަކަށް އެ މީހަކު ދާށޭ. ދެން ބައެއް ދޯނިފަހަރު ހުއްޓޭ، އެބަ ހުއްޓޭ ދެވޭނެޔޭ. އެކަހަލަ ގޮތަކަށް ގޮވަމުން ދިޔައީ. ޚާއްޞަ ޙަފްލާތަކަށް ބޭނުންވާ ކޭޓްރިންގެ ހުރިހާ ހިދުމަތެއް އެއްތާކުން ހޯދުމަށް ލެސޫކް ޚިޔާރުކޮށްލާ. މީ ރީނާ. ރީނާ މިއުޅެނީ އިސްތަށި ފޭބުމަށް ހައްލެއް ހޯދަން. ދަރިފުޅާ، މަންމައަށް ފެންނަނީ އަލޯވެރާ ބޭނުން ކުރަން. ދަރިފުޅާ، މީގެން އިސްތަށިގަނޑަށް ދިރުން ގެނެސްދޭނެ. މީ މިރޭސާ ދަޑު ހަދާ. ބާކީ ދަރިފުޅުގެ އިސްތަށިގަނޑަށް. ހިކެންދުވެސް ރަނގަޅުވާނެ ދަރިފުޅާ. އިސްތަށި ފޭބުމުގެ ހައްލު މި ހާއްސަ ފޯމިއުލާއިން. ކުމާރިކާ ތެލަކީ ގުދުރަތީ ބާވަތްތަކުން އުފައްދާފައިވާ އިސްތަށި ފޭބުން ހުއްޓުވަން ހާއްސަ މޮޅު ތެލެއް. ރީތި ދުޅަހެޔޮ އިސްތަށިގަނޑަކަށް ކުމާރިކާ. ދެތިލަހެއް 5، 15، 45. މިތިބީ ރައްޔިތުންނާ އެއްކޮށް ހިދުމަތްތެރިވެ ފަހުރާ އެއްކޮށް ދިއްލާ ޤައުމު އުޖާލާ އެއްކޮށް މިތިބީ ރައްޔިތުންގެ ސްޓެލްކޯ. މައުލޫމާތެއް ހޯދަން ގުޅާނީ 1545. ނަގާނަން. ދެތިލަހެއް 5، ގުޅާނީ 1545. ނަގާނަން. ދެތިލަހެއް 5، 1545. ދެތިލަހެއް 5، 1545. ސުނާމީ ކާރިސާގަ ރާއްޖޭން އެންމެ ބޮޑު ގެއްލުމެއް ލިބުނު އަނެއް ރަށަކީ މީމު ކޮޅުފުށި. ދެ އަވަށެއްގަ މީހުން ދިރިއުޅެމުން އައި ކޮޅުފުއްޓަކީ ބިން ބޮޑު ޖާގަ ތަނަވަސް ރަށަކަށް ވާތީ، ކަނދޮޅުދޫއާ ޚިލާފަށް މީހުން ދިރިއުޅެމުން އައީ ދުރުދުރުގަ. ރަށުގެ ރައްޔިތުންނަށް އެކަކު އަނެކެއްގެ ހާލު ނޭނގި ދިޔުމުގެ ސަބަބަކަށްވެސް ވީ އެކަން. ކޮޅުފުށީގެ ރައްޔިތުންނަށްވެސް ރާޅުގެ ކުރިން އެންމެ ފުރަތަމަ އިވުނީ ބާރުގަދަ އަޑެއް. މީމު ކޮޅުފުށީ ރައްޔިތެއް ކަމުގަވާ އިސްމާއިލް ޝާކިރު ބުނި ގޮތުގަ އެދުވަހު ރާޅު އަރަމުން އަންނަ ކަމަށް ކުއްޖަކު ބުނުމުން އެ ވާހަކަ ޤަބޫލުވެސް ނުކުރެވުނު ކަމަށް. އަދި ހިކި ދިޔަވަރު އޮތް އެ ވަގުތު ބޮޑު ރާޅެއް ރަށަށް އަރާފާނެ ކަމަށް ޤަބޫލުވެސް ނުކުރެވުނު ކަމުގަ އިސްމާއިލް ޝާކިރު ބުނި. 2004 ވަނަ އަހަރުގެ ސުނާމީގެ ވާހަކަ ދައްކާއިރު އެއީ ވަރަށް އަސަރު ހުރި، ވަރަށް މި ކަންތައްގަނޑު ބޮޑު ދުވަހެއް އެ ދުވަހަކީ. އެއީ ގާތްގަނޑަކަށް އެ ދުވަހުގެ ހެނދުނު އޮފީހަށް ގޮއްސަ އަޅުގަނޑުވެސް އައީ ގެޔަށް ސައިބޯން. ސައިބޮއެގެން ދެން މި އަޙްމަދު ނަޖީބު އާދޭތޯ އަޅުގަނޑު ކުޑަކޮށް މަޑުކޮށްލި. މަޑުކޮށްލާފަ ބޭރަށް ނިކުތްއިރު ކުއްޖަކު އައިސް ބުނި މި އެބައާދޭ ބޮޑު ރާޅެއް އަރައިގެން. ދެން އަޅުގަނޑު ބުނި ދެން ތީ ވަރަށް ބޮޑު ވާހަކައެކޭ ތި ބުނީ. މިއަދު އެންމެ ހިކި ދިޔައެއް މިވަގުތު އޮންނާނެ. މިއަދަކު ރާޅެއް ނާރާނެ. ދެން އަޅުގަނޑު މި މަގުކޮޅު ބަލާލިއިރު އެހެރީ ހަމަ ގަސްތައް ހަލުވާލާފަ ރާޅު އޮއް އަންނަނީ އަރައިގެން. ދެން އަޅުގަނޑު ބުނީ އޭނަ ކައިރީ ރާޅެއް ނޫނޭ މާތްކަލާނގެ ކޯފާއެކޭ. އެއީ ރާޅެކޭ ބުނެވޭ ވަރެއް ނޫނޭ. އެއީ މި ކޮން ދުވަހެއްހޭ މިއަދު؟ މިއަދު އޮންނަ އެންމެ ހިކި ދިޔައެއް. ދެން އަޅުގަނޑު އެހެން ހުއްޓާ އައިސް އަޅުގަނޑު ގާގަ ރާޅު އައިސް ޖެހިއްޖެ. ޖެހުނީމަ އަޅުގަނޑު ހުސެން ނާޒިމް، ކުޑަކަތި ހުސެން ނާޒިމް އޭނާ ހުންނެވީ މި ގޭގަ ސައިބޯން. ދެން އަޅުގަނޑު އޭނާ ގޮވާލާ ބުނެފި، ނިކުންނާށޭ، ނިކުމެ އަވަހަށް ދާށޭ އޮފީހަށް ގޮސް ކަތީބަށް ދަންނަވާށޭ މި ބޮޑު ރާޅެއް އަރައިގެން ރަށުގެ ގެތައް ވެއްޓިއްޖެ، މީހުންތައް މަރުވަނިއްޔޭ، މާލެކޮޅުން މަދަދެއް ފޮނުވާދޭން އެދޭށޭ. ދެން އޭނާ ބުނީ ކޮން ގޯހެއްހޭ ތި ގޮވަނީ؟ ދެން އޭނަ ބައްޕަ ހަމަ ނިކުމެ ވަގުތުން ބުނެފި ދަރިފުޅާ އެ ތެދު ވާހަކައެކޭ. މި ބޮޑު ރާޅެއް އަރައިގެން އަންނަނީ ފާރުތައް ވެސް ވެއްޓެނީއޭ. އޭރު ދެން އަޅުގަނޑު ބަލަން ތިއްބާ މި ގޭގެ ފާރު ވެއްޓިއްޖެ. ދެން ހަމަ އެވަގުތުމެ އެކޮޅުން ކުއްޖަކު އައިސް ރާޅާ އެއްކޮށް އަރާ ޖެހިއްޖެ މިގޭ ފުރާޅު މައްޗަށް. ދެން ކީކޭ ބުނާނެ އެދުވަހުގެ ހާލަތު އެއްގޮތުން ދެން މިތަނުން ރާޅު އަރައިގެން ދާއިރު ހީވަނީ ބޮޑެތި ލޯންޗު ފަހަރު ނާދެވޭނެ އެހާ ބާރަށް. ހަމަ ވަގުތުކޮޅުގެ ތެރޭގަ މުޅި ރަށް ފެންބޮޑުވެ މީހުންގަނޑު މަރުވާން ފަށާ. ދެން ވަރަށް ބާރަށް މީހުން ރޯއިމުގެ އަޑާ ހުރިހާ އެއްޗެއް އިވެން ފަށާ. ދެން އަޅުގަނޑު ވެސް ދުވެފަ ދިޔައީ. ދެން އޭ ކުރީގަ އަޅުގަނޑު ގޭން ނިކުތްތާ ގޭ ކުދިވެރިން ކޮންމެ ފަހަރަކު ކުއްޖަކު ނިކުމެ ބުނަނީ ހިނގާ ދާން. ދެން އަޅުގަނޑު ބުނަނީ ކޮންތާކަށް ދާން ދެން. ދެން ކޮންމެ ކުއްޖަކު ހަމަ ބަލާލާފަ ރާޅު އަންނަ ވަރުން ދުވެފަ ދަނީ. ދެން އަޅުގަނޑު ހުރީ މިތާ ހަމަ ހަދާނެކަން ހުއްޓާ. މިގޭ މަރުވި މީހާ އޭނާ ވެސް ހުރީ މިތާ ނިކުމެ ހުރީ. ދެން މިބުނާ ހުސެން ނާޒިމް އޮފީހަށް ދާންވެގެން މި ރާސްލާފަ އޭނާ ނިކުމެ މި ސައިކަލަށް އެރި، ސައިކަލަށް އެރި ރާޅު އައިގޮތަށް ސައިކަލާ އެކު ވެއްޓި ފާރާ އޭނާ ތާށިވެއްޖެ. ދެން އަޅުގަނޑު ދޫކޮށްލާ ސައިކަލް ސަލާމަތް ކުރަން އުޅެން ކަންތައް. ދެން އަޅުގަނޑު ފިރިހެން ކުއްޖަކު އަދީބު ނިކުތީމަ އަޅުގަނޑު ބުނީ އަދީބު ކައިރި ދާށޭ ދުވެފަ ގޮސް ކަތީބަށް ނަން ގަންނާށޭ، ހުރިހާ ނަންގާށޭ، މި ގަސްގަހަށް އަރާށޭ، ގޭގޭ ތެރޭ ނުތިބޭށޭ، އޮޑިފަހަރަށް އަރާށޭ. ދެން އަދީބު ވެސް ދަމުން ގޮވަމުން މިތަނުން ކުދިންގަނޑު ވެސް ދިޔަ، ވަރަށް ގިނަ ކުދިން ގަސްގަހަށް ވެސް އެރި. ދެން ގޮސް ކަތީބަށް ދެންނެވީމަ ކަތީބު ވެސް އޭރު އެ ހިސާބަކަށް ރާޅެއް ނުދޭ. ދެން ކަތީބު ވެސް ހަމަ ރޮއެގަނެފަ ބައްދާލި ރުކަކަށް. އޭރު އެކޮޅު ގަސްތައް ހަލުވާލާ ރާޅު އަންނަތަން މި ފެނުނީ. ދެން އެދި ގޮތަށް މިތާ އޮޑިފަހަރަށް އެރުވުނު ބަޔަކު އެރުވުނީ. ދެން އަނެއްބަޔަކު ހަމަ ދިޔަ ގޮތަށް ދިޔައީ ރަށް ދޫކޮށްލާ ބޭރަށް. ދެން އެއަތުން އާ ރާޅުގަ އަނެއްކާ އެރުވި ގިނަ، ދިޔަ ގިނަ މީހުން އަނެއްކާ އެއްގަމަށް އެރުވި. ދެން އަޅުގަނޑު ކާރި އަޅުގަނޑު އަންހެނުންނާ ހުރިހާ މަސް ދިޔަފަ އަޅުގަނޑު އަންހެނުން ދުވަހު ދިޔަ ގޮތަށް ގޮސް މަސް ބަނދަރު ހުރި ގާފުންޏެއްގެ މައްޗަށް އެރި. އެ ގާފުންޏެއްކޮށް އޭނާ ވެއްޓުނީ އެތާ މި ބަނދަރު ތެރަށް. ދެން އެކި މީސްމީހުންނަށް ވީ ނުވީ ގޮތެއް ނޭނގެ. ދެން ކޮންމެ ގޮތަކަށް ފެނުމަ އައްދާލާ ބުނަނީ ކޮބާހޭ ތިމަންނަގެ ކުދިންކޮޅު. ކޮންމެސް ބުނޭ އެހެން. ދެން އެ ހިސާބު އަޅުގަނޑު މީހުން ހޯދުމަށް މަސައްކަތް ފެށި. ދެން ޖީބުގައި އޭރު ފޮތަކާ ގަލަމަކާ އޮތް. ދެން އަޅުގަނޑާ ނަޖީބާ ދެން އަދި އެހެން އެހީތެރިވާން ތިބި ކުދިބަޔަކާ އެއްކޮށް އަޅުގަނޑު ނިކުތީ ރަށުތެރަށް. ނިކުމެ މީހުންތައް ސަލާމަތްކޮށް މީހުންތައް ތަންތަނުން ނެރެ އެ ކަންތައްތައް ކުރަމުން ގެންދިޔައީ. ދެން އަދި އެހެންމެ އެކޮޅުމަތީގަ ދެން ކަތީބާ، ދެން ހުރި ކުޑަ ކަތީބާ އެމީހުން ވެސް އެކޮޅުގަ މަސައްކަތް ކުރަމުން ދިޔައީ. މެދު ސަރަހައްދުގަ. ދެން އެތަނުން އެވަގުތު މި ކާޑާ އެއްޗިހި ހިފާޓާ، ކާޑު އެ މީސްމީހުންނަށް ބޭނުން، މީސްމީހުންނަށް ވިއްކިޔަ ނުދީ އެ ހުރިހާ ކަންތައްތައް ކޮންޓްރޯލް ދަށަށް ވެއްޓިއްޖެ. ދެން ގެނެސް ދެން ގިނަ ގޭތައް ވެއްޓެމުން ދާ މަންޒަރު އަޅުގަނޑުމެން ނުލާހިކު ރަނގަޅަށް ފެންނަމުން ދިޔަ. މީހުންތައް މަރުވަމުން. ދެން އަޅުގަނޑުމެން މި ސްޓޭޖާ ހަމަޔަށް ގޮއްސަ މިކޮޅަށް އާއިރުގަ އަޅުގަނޑަށް ފައިގަ ޖެހުނީ މީހަކު. ޖެހުނީމަ އަޅުގަނޑު އެމީހާ ނެގި، ނަގަން ގޮސް އަންހެނުން މިސްކިތަށް އޭނާ ލީ. އޭނާ މިސްކިތަށް ލާފަ ބަލާލި އެހެން ކުއްޖަކު އަދި އެހެން މީހަކު މަރުވެގެން ކޮނޑުމައްޗަށް ލައިގެން ގޮސް އަޅުގަނޑުމެން ކުރިމައްޗަށް އަނެކެތި ކޮށްފި. ދެން ހަމަ މީހުންތައް ބޭ ދެން ކުރު ގޮތަކަށް މީ ދެން. ސުނާމީ ކާރިސާގަ އެއްގަމުގަ ތިބި މީހުންނަށް ކުރެވުނު ތަޖުރިބާއަށް ވުރެ ކަނޑުމަތީގަ ތިބި މީހުންނަށް ކުރެވުނު ތަޖުރިބާ ތަފާތު. މީމު ކޮޅުފުށީ ރުއްކަރަ މުޙައްމަދު ޙަސަން ކިޔާދިން ގޮތުގަ، ދޯނީގަ އެންދަމަން ތިއްބާ ޖެހުނު އޮއެގަނޑަކީ އެ ބިރުވެރި ދުވަހު އޭނާޔަށް ފެނުނު ފުރަތަމަ މަންޒަރު. ރަށަށް ކަމެއް ވެއްޖެކަން ވެސް އެމީހުންނަށް އެނގުނީ ރާޅާއެކު ރަށުން ފައިބައިގެން ދިޔަ ތަކެތި ފެންނަން ފެށުމުން. އަޅުގަނޑުމެން ތިބީ އެންދަމަން ދޯނި އަޅައިގެން. ދޯނި އަޅައިގެން ދާ ޖަހައިގެން އަޅުގަނޑު އޮތީ މޫދަށް ފައިބަ. މޫދަށް ފައިބަ އޮއްވަ އެންގަނޑު ކުއްލިއަކަށް ގެއްލުނީ. އެންގަނޑު ކުއްލިއަކަށް ގެއްލުނީ އާ ގަދަ އޮއެގަނޑު. ގަދަ އޮއެގަނޑެއް އާމަ އައިސް ދާ އޮތް ފަރާތުން ވެސް ނުވެސް ނެގުނު. ނުނެގުނީމަ އަނެއް ފަރާތުން ގޮސް ދާ ނެގި. ދާ ނެގީ އޮއެގަނޑު އައިސް ހަމަ ދޯނީގަ އަޅުވާލި އަޅުވާލި ދެން ހަމަ އެއްގޮތެއް ވެސް ނުވެގެން ހުރިހާ ފުންމައިން އެރި ދޯންޏަށް. އެ ކުއްޖަކަށް ނޭރުނު ދޯންޏަކަށް. އެ ކުއްޖާ އެއީ ހުސެން ފުކުރީ ކިޔާ ކުއްޖެއް. އެ ކުއްޖާ އަތަށް ފަޅުމައްޗަށް އަޅާފަ ހުރި ވާ. އެ ކުއްޖާ އަތުގަ ހިފައިގެން އެއްޗެއް އޭނަ ޗޫސްލާފަ ގޮސް ފަޅުމައްޗަށް އޭނަ ދިޔައީ. ދެން އެނޫން އެހެން ހާދިސާއެއް އަޅުގަނޑަކަށް އެ ވަގުތަކު އަނެއްހެން ނުފެނޭ. ދެން ކިލާވެގެން އެއްގޮތަކަށް ވެސް އެމެދު ދެވޭ ގޮތެއް ނުވި. އެމެދު ދެވޭ ގޮތެއް ނުވެގެން އަޅުގަނޑުމެން ދެން އެންމެހެން ހޯދަން ވެގެން ތޮޅިބާނަން ވެގެން އެފަރާތުން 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 ގޮސް ކުރެލީ ބޭރުން އަޅާފަ. އެހެން ދަނިކޮށް އެތާ ހުރި ބުޑެއް، ފަޅުމަތީގަ ލެވިފަ ހުރި ބުޑެއް، ބޮޑު ސިނގާ ލަކުޑި ބުޑެއް ވާހަކަ، އޮއެ ބުޑެއް. އެ ބުޑު ހަމަ ރާސްތާ ދާންގަތީމަ ބުނީ ބަޔާ ބޭރަށް އެއޮއްދާ އެއްޗެއް. ބުނީމަ ދޯނި ވެރި ހެނގުލިއަކު ބުނީ ވިއު ނުގަންނާނެ ބިރެއްވެސް ކޮން ކަމެއް ވެގެން މިއުޅެނީ ކަމެއް ނޭނގޭ. ދެން އެ ހިސާބުން އެދިޔަ. ދެން އަންނަން އައިސް ކަނޑުއޮޅި މައްޗަށް އައިސް ތޮޅިބާނަން އުޅެފަ ބަލާއިރު އެބަ ބޭރުވޭ އެއްޗިހިތަކެއް. ތާނގީއާ ބޮޑެތި ފީފާ، މި ތެޔޮއަޅާފަ ހުރި ފީފާއާ އެއްޗިހި، ބޮޑެތި މި ކަޅު ހަމާ އެއްޗިހި އެބަ ބޭރުވޭ. ކިޔާފި ދޯނި ދުއްވާފަ ދާންވީ ގޮސް. ވެދާނެ އޮއެވާ އެއްޗެކޭ ކިޔާފަ ގޮސް އަހަރުމެންނަކަށް ދެން ކޮން އެއްޗެއް ކަމެއް ފުރަތަމަ ނޭނގެ ތަންކޮޅެއް ދުރުން ވިޔަ ބޭރުވާން ފެށީ. ގޮސް ގާތްވިއިރު ތެޔޮއަޅާ ތާނގީތަކެއް. ދެން އެމީހުން ކިޔާފި ތީ ވާނީ މިއޮން ހަކުރާ ހުރާ ޑަސްބިން އުކާލި ކަމަށް. ބުނީމަ އަޅުގަނޑު ބުނެފިން އެއްގޮތަކަށް ޑަސްބިނެއް އެމީހުން މިކަހަލަ އެއްޗެއް އުކައެއް ނުލާނެ. އަމުދުން މި ޒަމާނުގަ މި ގެންގޮސް މާލޭ ތަނަކަށް ނީލަމަށް އެއްލިޔަސް ކޮންމެސް ވަރަކަށް ލާރި ލިބޭނެ. އޭރުވެސް ރަށުގެ މަތިން އެއްވެސް ކަހަލަ ހިޔާލެއްވެސް ފިކުރެއްވެސް ނެތް، ރަށަށް ކަމެއް ވެގެން އުޅޭ ކަމެއްވެސް. އެނޫން އެހެން އެއްވެސް އަސަރެއް އަހަރުމެންނަކަށް ކަނޑުމައްޗަކުން އެދުވަހަކު، ސުނާމީގެ ދުވަހަކު ނުފެނޭ. ދެން އެހެން އެއްޗިހި ނަގަމުން، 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 ނަގަމުން ދެން މި އަންނަނީ ރަށަށް. ދެން ދޯނި ބަރުވެއްޖެ ދޯ، ތާނގީއާ ބޮޑެތި ހަމާ އެއްޗިހި ނަގާ ދޯނި ބަރުވެ. ދެން އެ މަސް ބާނަން އުޅޭ ވަރަށް ވުރެން ދޯނި ގިނަ އެއްޗިހި ނެގިއްޖެ. ނަގާގެން އައިސް ކަނޑުއޮޅިއަށް ދިމާ ކުރިއިރު، އޭރު އަޅުގަނޑުމެންގެ ހުންނާނެ ބޮއްކުރައެއް. ބޮއްކުރަ އޮތީ ކަނޑުއޮޅި މަތީގަ. ދެން އަޅުގަނޑުމެން އޭރު މި މުއްޔަށް ދާންވެގެން ވާދަމަށް، ވާދަމަ މުބާރާތްވެސް މުލީގަ އޮންނާތީ އެ މުބާރާތަށް ދާންވެގެން އެ ވާވެސް އޮތް އެތާގަ. އެހިސާބުން އަޅުގަނޑުމެންނަށް މި ރޭކާލި. މިހާރު ރަށަށް ކަމެއް ވެގެންކަން މި އުޅެނީ. ދެން ހަމަ ދޯނި އިންޖީނު ހަމަ ފުލްކޮށްލާފަ ނަރަށްވެސް ދަމާފަ އައިސް ދެން ވަދެގެން އާއިރު ހަމަ އެއޮ ދަނީ ކުނިތަކާ، މީހުންގެ ތެލިތަކާ، އެއްޗިހިތައް ހަމަ ފައިބައިގެން ހަމަ. ދެން އެއްވެސް އެއްޗަކަށް އަހަރުމެން ސަމާލުކަމެއް ނުދޭ. ދެން ސަމާލުކަން ދެވުނީ ހަމަ ރަށަށް. އައިސް ނެރަށް ދިމާކުރިއިރު ވާރިޔާފުއްޓާ ހާފުއްޓާ ދޭތެރެ އޮންނާނެ ދޯ. އެ ދޭތެރެ އޮތީ ހަމަ އެއްކޮށް ކަނޑައިގެން ގޮސް. މިހާރު އޮތްހެން ހަމަ ކަނޑައިގެން ގޮސް. އެހިސާބުން ދެން އަދި އަމުދުން ގަން ބިރު ބޮޑު. އަޅުގަނޑުވެސް ހުންނާނެ ކުޑަކުޑަ ދެ ކުދީން ދޯ. ދެން އަޅުގަނޑުގެ އެ ފިރިހެން ދޮރަކީ ހަމަ އަބަދު މޫދު ކާރީގަ އުޅޭނެ. އަބަދު މޫދު ކާރީގަ އުޅޭނެ. މިތަން އާ ހަމަ ޔަގީނޭ އެ ސޮރެއް ނުހުންނާނެ. އޭނަ މަންމަޔަކީ ފުރޭތައެއް އަރާން އައިސް ރަށުގެ އެންމެން ކައޭ ބުންޏަސް ގެއިން ނުކުންނަ މީހެއް ނޫން ދޯ. ދެން ހަމަ އަދި ގަތްބިރު ބޮޑުވާތާ. ދެން ހަމަ މޭގަނޑު ހަމަ ތެޅި ތެޅި ހުރި. އައިސް ރަށަށް ގާތްކޮށްލިއިރު ކަމަކު ދާކަށް ނެތް. ރަށުގެ އެންމެން ތިބި ދޯނި ފަހަރާ ބަނދަރު މައްޗަށް އެއްވެފަ. ފާއިންދޭ ފަރާ ހުރިހާ މީހުން ރަށުގެ ހުރިހާ އެއްޗެއް އޮތީ ހަމަ ފުނޑުފުނޑުވެގެން ގޮއްސަ. މި ރަށަށް އެރިއިރު ދެން ރަށެއް ނެތޭ ހަމަ ބުނާހާ ވެސް ވަރު އޮތީ. މި ވަރަށް އަސަރު ހުރި ވާހަކައެއް މި. ކޮޅުފުށީގެ ރައްޔިތުން އެދުވަސް ސިފަކުރަނީ ދުވަހަކުވެސް ހަނދާނުން ނުފިލާނެ ދުވަހެއްގެ ގޮތުގަ. އެއީ އެމީހުން ދުވަހަކުވެސް ކުރިމަތި ވެދާނެ ކަމަށް ހީކުރި ދުވަހެއް ނޫން. މީމު ކޮޅުފުށީ އުދަ ޙަލީމަތު އަފީފާ ބުނި ގޮތުގަ އެ ދުވަހުގެ އެ ވަގުތަކީ އެއްވެސް މީހަކަށް އަނެކެއްގެ މަތިން ހަނދާންވާ ވަރުގެ ވަގުތެއް ނޫން. ޙަލީމަތު ބުނި ގޮތުގަ މިހާރުވެސް އެފަދަ އަޑެއް އިވުނަސް، އެފަދަ ޚަބަރެއް ރޭޑިއޯ ނުވަތަ ޓީވީން ގޮވިޔަސް ތިބެނީ ސިހިސިހި ކަމަށް. ހާދިސާއަށް 20 އަހަރު ވީއިރު އެ ހަނދާންތަކާ ވަކި ނުވެވޭނެ ކަމުގަ އޭނާ ބުނި. އެ ހަނދާންތައް މިހާރު ދެންމެ ވީ ކަމެއްހެން ހަމަ އެ ހަނދާންތަކެއް ނުފިލާނެ. އެއީ ވަރަށް އެހެން ކަހަލަގެ ހަނދާނެއް. އެއީ ދުވަހަކުވެސް ނުދެކޭ ކަހަލަ ކަމެއް ކުއްލިއަކަށް ފެނުނީމާ، ދެން އެ ދުވަހު އެ އައި ބޮޑު ރާޅާ އިވުނު ބާރު އަޑާ އެ ކަންކަމެއް ހިތަކުން ނުފިލާނެ. ދެން އެ ކަން އައިސް ޖެހުނީމާ ދެން އަޅުގަނޑުމެންނަށް ހަމަ އޮތީ ނަފްސީ ނަފްސީ. ދެން ކުއްޖަކު، ފިރިޔަކު، މައިންބަފަޔަކު ފެނުނީ ގާތްގަނޑަކަށް 5 މިނެޓެއްހާއިރު ފަހުން އެ މީހަކުވެސް ފެނުނީ. ދެން އޭގެ ފަހުން އަދި ތަކުބީރު ކިޔާ އަޑާ، އަޑު ރަށުތެރެއިން އިވެނީ. ދެން އެ ދުވަހު އަޅުގަނޑު ހީކުރީ މިއަދު މި ހުރީ ހަމަ އެކަންޏޭ މިހާރު. ދެން އަޅުގަނޑުގެ ކޮއްކޮޔަކާ ދޮށީ ދަރިފުޅާ ދެމީހުން ލޮލަށް ފެންނަން ހުރީ. އެހެން އެއްވެސް މީހަކު ނެތް ލޮލަށް ފެނޭކަށް. އިރުކޮޅެއް ފަހުން މަންމަޔާ ބައްޕަޔާ ވެސް ފެނުނީ. އަދި އޭގެ ފަހުން ދެން އެހެން ކުއްޖަކު ވެސް އަޅުގަނޑުގެ ދެން ހުރި ކޮއްކޮ އައި އެންމެ ކުޑަ ދެ ކުދިން ތަނަކުން ގޮވައިގެން. ދެން އަދި ދެން ހުރި ކުއްޖާ ހުރި ގަހެއްގެ ތެރޭ ތާށިވެފަ. ހުއްޓަ ކުއްޖަކު ހުރީ ގެންގޮސް ގެޔަކު ދަރުގެ މައްޗަށް ލާފަ. ދެން އެ ދެން ކުއްޖަކު ވެސް ފެނުނީ. އެހެން ހުއްޓަ ކުއްޖަކު އައިސް ބުނެފި، އެ މަންމަގެ ކުއްޖެއް ހަމަ އައިސް ބުނި، މަންމާ ހުޅަނގު ކޮޅުން އަރައިގެން އަންނަނީ. ދެން ރަށުތެރެން ރޯ އަޑުފައްގަނޑު އެ އިވެން ފެށީ. ދެން ތަކުބީރު ކިޔާ އަޑާ، ދެން މީސް މީހުން ވެސް ފެންނަން ފަށައިފި. އެކަމަކު ދެން ގޮސް އެ ދުވަހު ހަވީރު ގާތްގަނޑަކަށް މެންދުރެއްހާއިރު ވީ ފަހުން މަރުވެފަ ތިބި މީހުން ފެނިއްޖެ. މީހުން އެއްބައި ކުދިން ގެއްލިފަ ވާ ކަމަށް. އިރުއޮއްސުނު ފަހުން އެނގުނީ އަޅުގަނޑުގެ ދެބެންގެ ދަރި ކޮއްކޮއެއް ވެސް ނުފެނުނުކަން. ދެން ކުދިން އެއްބައި ކުދިންނަށް ދޯންޏަށް އެރުނު، އަނެއްބައި ކުދިން އަޅުގަނޑުމެން ތިބީ ގޭގަ. އެތާ ފާރުބުރިއެއް މައްޗަށް އަރާ. ފާރުބުރިއެއް މައްޗަށް އަރާ ހުއްޓަ މެޔާ ހިސާބަށް ފެންގަނޑު އަރައްޖެ. ދެން އެ އަޅުގަނޑުގެ މިބުނާ ކޮއްކޮޔާ ދަރިފުޅާ އެމީހުން އެރީ ފުރާޅަށް. ދެން އެކުދިން ކިޔައިފި، އެ ދަރިފުޅު ކިޔައިފި އަރާށޭ ފުރާޅަށް. ދެން ބޯ ހޯރުވާލިން، ދެން ބަހެއް ވެސް ނުބުނެވުނު. ދެން ހިތަށް އެރި އެ ފުރާޅަށް އެރުމުގެ ބޭނުމެއް ނެތޭ، ދެން މި ނިމުނީ އެ ދުވަސް. އެއީ ދެން އެވަގުތު ހިތަށް އެރި. އެހެން ނަމަވެސް، ދެން ލޮނުގަނޑު ތެރޭގަ ދެން އުޅެމުން އުޅެމުން ހުރިހާ މީހުން ގާތްގަނޑަކަށް ވަރަށް ގިނަ މީހުން ގެންގޮއްސި އެތާ އަތިރި ކައިރި ހުރި ސްޓޭޖަކަށް. ގެންދިޔަ ތަނުން އަނެއްކާ ހުޅަނގުން އަރައިގެން އަންނަ ތަން ފެނުނީމަ ދެން އަދި ހިތަށް ވީ ގޮތެއް ނޭނގެ ބުނާކަށް ވެސް. ދެން ހުރިހާ މީހުން ވެސް މި ހޯދަނީ އެމީހެއްގެ މީހެއް ނުފެނިގެން. ދެން އެހެން ހޯދިއިރުގަ ދެން އަޅުގަނޑުމެންގެ ކޮއްކޮއެއް ނުފެނިގެން މި ހޯދަނީ. ދެން އެކުއްޖާއެއް ނުފެނުނު. އެ ދެބެންގެ ދަރި ކުއްޖެއް އެކަމަކު އެކުއްޖާއެއް ނުފެނުނު. ދެން ނުފެނުނުކަން ވެސް އެނގުނީ އެރޭ ވީ ފަހުން. ދެން ދޯނީގަ އެއްބަޔަކު މިތާ މިކޮޅު ދެކުނުކޮޅު ސްޓޭޖުގަ އަނެއްބަޔަކު. ދެން އިރުކޮޅަކުން ކުއްޖަކު އައިސް ހަބަރު ދޭނެ މި މީހަކު ނުފެނުނޭ، އެމީހަކު ނުފެނުނޭ. ދެން ހިތް ހީވަނީ ހަމަ ކުދި ކުދި ވެދާނެ. ދެންމެ ވީ ކަމެއްހެން ހަމަ ސިފަވަނީ ދައްތަމެންނަށް. ދެން އިރުކޮޅަކުން ފެނިއްޖެ އެތާ ވެލިމަތިން މީހަކު އަންނަތަން ފެނުނީމަ އަނެއް ކުއްޖާ ގޮވާލާފަ އެއޮން އަންނަނީއޭ މިވެނި ކުއްޖެއްގެ ބައްޕައެއް. އައިރު އެހެން މީހެއް، އެ މީހާ ހުރީ އޮރިޔާން ހާލުގަ. ދެން އަޅުގަނޑުގެ ބައްޕަ އެތަނުން ފޮތިގަނޑެއް ހިފައިގެން ގޮސް، އެވެސް އަޅުގަނޑުމެންގެ ބޭބެ ދެން ފޮތިގަނޑު އެންދިވި އަންދަވައިގެން ގެނައިރު ހާލެއްވެސް ނެތް، ދެފައި އެއްކޮށް ހަންމަށައިގެން ގޮއްސަ. އެފަދަ ހާލުގަ މީހުން ތިބީ. އަޅުގަނޑުމެންގެ އެ ދުވަހުގެ ހަނދާނެއް ނުދާނެ. މިހާރު އަޅުގަނޑުމެންގެ އުމުރުން 60އާ ހަމަޔަށް ދިޔަ، އޭރު އަޅުގަނޑުމެންގެ އުމުރުން 40. އެކަމަކު ހަމަ ދެންމެ ވީ ކަމެއްހެން އަޅުގަނޑުމެން ހަމަ ސިފަވަނީ. މިހާރު ޓީވީން ވެސް ތަނަކަށް ހެލުމެއް އައިސްގެން ސުނާމީ އަރާފިޔޭ ބުނާއިރަށް ދައްތަމެންގެ ހިތް ހީވަނީ ހަމަ ހަލާކުވެދާނެ. އެހާ ބިރުވެރި ދުވަހެއް އެއީ. ދެތިން ފަހަރު އަޅުގަނޑު ވެއްޓުނީމަ، ވެއްޓުމަށް ފަހު ދެން އަޅުގަނޑަކަށް ތެދުވެ ހިތްވަރެއް ނުދެވުނު، ރާޅާ ނަގައިގަނެގެން އަޅުގަނޑު އެ ދިޔައީ. ދިޔަ ގޮތަށް ގޮސް ރަށުގެ ފަސްގަނޑު ނައްޓާލަން ގާތްގަނޑަކަށް 2 ފޫޓު 2.5 ފޫޓާ ހިސާބަށް ދިޔަ ތަނަށް އަޅުގަނޑަށް މި އެއްކަލަ ދެ ފައި މައްޗަށް އަނެއްކާވެސް ކޮޅަށް ތެދުވުނީ. ކޮޅަށް ތެދުވުނު އަޑުގެ ކޮޅަށް ބަންގި އަޅުގަނޑު ގޮވާލީ. ކޮންމެއަކަސް ބަންގި ގޮވަން ފެށުމާ އެއްކޮށް ވީ ގޮތެއް ނޭނގުނު، ރާޅު އެއްފަހަރާ ހިއްސިލާފަ ލޮނު ދިޔައީ ވަރަށް އަނެއްހެން ބުނާނަމަ ހިނދިގެން. ދެން އަޅުގަނޑު ބަލާއިރު އެއްކަލަ މި މިސްކިތުގެ މުދިމު ރަޝާދުބެ އޭރު އޮތީ ގަސްތަކު ބުޑުން ރަޝާދުބެ ތެދުވި. ދެން އަޅުގަނޑާ ރަޝާދުބެއާ ދެމީހުން އެކީގަ ވާހަކަ ދައްކަމުން ސްޓޭޖާ ހަމަޔަށް ދިޔައީ. ސްޓޭޖް މައްޗަށް އޭރު ރަށުގެ ގިނަ މި ބަޔަކު އެއްވެއްޖެ. އަޅުގަނޑުމެން އެތަނަށް ދިޔަތަނާ ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓު ނުވާނެ ރަށުގެ އޭރުގެ ކަތީބު ސިލްގި ދުރަހަށް ބުނުއްވި ރަށުގެ ގެއްލުނު މީހުންގެ ލިސްޓު ކީ އޭގެ ތެރޭގަ އަޅުގަނޑުގެ އަންހެނުންގެ ނަން ވެސް ކީމަ އަޅުގަނޑަށް އެނގުނީ އޭނަވެސް އެ ގެއްލިގެން ހިނގައްޖެކަން. ކޮޅުފުށީގެ ކޮންމެ ރައްޔިތަކުވެސް އެދުވަހު ކުރަންޖެހުނީ ހަމަ އެއްކަހަލަ ތަޖުރިބާއެއް. އެހެން ނަމަވެސް، އެކި މީހުންނަށް ލިބުނު އަނިޔާތަކާ ދަރިން ސަލާމަތް ކުރަން ކުރަން ޖެހުނު މަސައްކަތް ތަފާތު. މީމު ކޮޅުފުށި ޒަރީނާ މުޙައްމަދު ބުނި ގޮތުގަ، އެދުވަހު ގެއެއްގެ އިންފާރު ވެއްޓި ބޮލުގަ ޖެހި ޒަޚަމްވިއިރުވެސް އެކަން އިހުސާސެއްވެސް ނުވޭ. ދެން ގޭ ދޮރުމައްޗަށް ނިކުމެ ބަލާލިއިރު، އިރުވާ ފަރާތުން އެ އަންނަނީ ހަރިންމަ ފާރާ ހަމަޔަށް އައިސް މި ފައިތިލަ ފޮރުވޭ ތިލަކޮށް. އެތާގަ ތިއްބަ އަނެއް ރާޅު މި އަންނަނީ ތަންކޮޅެއް އެއަށްވުރެން ތަންކޮޅެއް އުސްކޮށް. އޭރު ގާތްގަނޑަކަށް މި ކަށިމައްޗާ ހަމަޔަށް. ދެން މަ ބުނީ ރުސްތާ ދަރިފުޅު އަންނާށޭ ދާން ތިއްތިބެ ގެޔަށް ދާން. ދެން ގޮސް ރާވަނާ ގޮވައިގެން މޫސިޔާ ކާރި އަހަން ބުނީ ދަރިފުޅު މޫސިޔާ އަންނާށޭ ގެއިން ނިކުމެގެން ދާން މީހުން އުޅޭ ހިސާބަކަށް ދާން. ދެން ރާނާ ކީލި ޖަހައިގެން އަހަސް ގެޔަށް ނުވަދެވޭ. އެއާ މި ފެނަށް ގެޔަށް އެ ވަނީ ލޮނު. ދެން ދެމައިން އެފަރާތު ދޮރުއަށިން ނިކުމެގެން ތަންކޮޅަކަށް ނުދެވޭ އެވީ މި ފެން. ދެން ހަމަ ރާނާ ކިޔާފައި އަންމާ ދޭށޭ ތިމަންނަތަށް، ރުސްދާ ކިޔާފަ އަންމާ ދޭށޭ ތިމަންނަތަށް ރާނާ. ރާނާ ކީލި ޖަހައިގެން ތަންކޮޅަކަށް ނުދެވޭ މި ފެންވީ. ނާސިދަމެން ގެއިން ހަތް ފަހަރު އައިސް ބޮލުން މިތާ ޖެހީމަ މި ފަޅި އެއްކޮށް. ހަމަ މަރާގެން ދިޔަ. ތަދެއް ނުވަސް ވޭ. ދެން ދިޔަ އަތިރި ކާރި ދެމައިން ގޮސް އެތާ ވަލީދުބެ ގޭ ކާރި ހުރި މާ ގުލްޗަންޕާ މާ ގަހެއް ކަނޑާލަފަ ހުރި ބުޑުގަނޑަކު ހިފައްޓައިގެން ދެމައިން ތިބީ. ތިއްބައި ތަނުން އައި މޫސާ އަންވަރު އައިސް ބުނި ޒަރިންތަ އަންނާށޭ ދާން މީހުން އުޅޭ ސަރަހައްދަށް ދާން. ދެން އެ ގެންދިޔަ އެތާ ހޮޓާ ކާރި ފިނިއަށި މައްޗަށް އެރުވި ތިން މައިން ގެންގޮސް. އަރުވާފަ ދެން އެތަނުން ގެންދިޔަ ބަނދަރަށް. ގެންގޮސް ލީ ދޯންޏަށް. އޭރުވެސް ތަދެއް ނުވޭ، ލޭ އަންނަ ކަމެއް ވެސް ނެތް. ދޯ ފަޅުގަ އޮތް އޮޑި ފަހަރަށް އެރުވި ފަހުން އަޒުރާ ހުރެފަ ބުނީ ޒަރިންތަ ބޯ ފަޅައިގެން ގޮސް ތިއޮއް ލެއިން ތަތްވަނީ ނޫން މި ފުށް މުޅިން ވަސް އިނގޭ. ސުނާމީ ކާރިސާ ދުށް ހުރިހާ މީހުން ވެސް އެއް ވާހަކައެއް ކިޔާދޭ. ސުނާމީ ކާރިސާއަކީ އެންމެ ރާޅެއް ނޫން. އެއީ ބައިވަރު ރާޅުތަކެއް. ފުރަތަމަ ރާޅުން ސަލާމަތްވި ތަނާ ދެވަނަ ރާޅެއް އަރާކަމަށް ގޮވާލި ގޮވާލުމުން އެތައް ބަޔަކަށް އިތުރު ބިރުވެރިކަމެއް ގެނައި. އެހެން ނަމަވެސް، ދެވަނަ ރާޅާއެކު ހުޅަނގުން ވައްދާލި ރާޅު ކޮޅުފުށީ ރައްޔިތުންނަށް ވީ ރަޙްމަތަކަށް. އެއީ ފުރަތަމަ ރާޅުގަ ރަށުން ފައިބައިގެން ދިޔަ ރައްޔިތުން އަލުން ރަށުތެރެއަށް ގެނައީ އެ ރާޅުގަ. މިތާ ބަނދަރުމައްޗަށް އާތަނާއެކީ ފެންގަނޑު ހިނދިގެން ގޮސް މުޅި ރަށް، މުޅި ބޭރު ގިރިތަކާއެކީ ހިކިފަ އަނެއްކާ ބޮޑުވެގެން އައި ރަށްތެރެ އަރާގަތް. ދެވަނަ ރާޅެއް އަރާ ކަމުގެ ޚަބަރު ލިބިގެން ހުރިހާ އެންމެން އަނެއްކާ ދުވެފަ ހުރި ދޯންޏެއްގެ ވެއްޖެ ދެ ދޯންޏެއް، ދެތިން ދޯންޏެއް އޭރު ފަޅުގަ އޮތީ. ދެން އެ ދޯނިތަކުގަ ދެން ރަށުގަ ތިބި ބަޔަކު ވެއްޖިއްޔާމު ނައްޓާލަން މަޖުބޫރުވި. ދެން ނައްޓާލަން ދިޔައިރުގަ ނިޔާވެފަ ތިބި މީހުން ވެސް ތިބިކަން ފާހަގަކުރެވޭ. ދެން އެއްވެސް ހާލެއްގަ ދިޔައީކީ އެހެން ތަނަކަށް ދާކަށެއް ނޫން. ދިޔައީ ރާޅު އަރާތީވެގެން. ދެން އެއްވެސް ތަނަކަށް ގޮސް މަޑުކުރެވޭނެ ހާލަތެއް ނެތީމަ އަލުން އަނބުރާ ހަމަ އައީ ރަށަށް. ދެން އޭރު އަޅުގަނޑު މަންމަ އަތުގަ އަނެއް އުރާފަ އޮންނާނެ އަނެއް ކުޑަކުޑަ ކުއްޖެއްވެސް. ދެން މަޑުމަޑުން ހިނގާފަ އެދިޔަ ގޮތަށް ގޮސް އެވަނީ މިސްކިތަށް ވަންގަޑި. ދެން އަޅުގަނޑަށް ގޮސް ފުރަތަމަ ވަދެވުނު އެގަޑީގަ އަނެއްކާ މަންމަ ވެއްޓުނީ އެ މިސްކިތް ދޮރުމަތީގަ އޮތް ބޮޑު ސިނގާ ވަޅުގަނޑެއް. ދެން ފެންގަނޑު ކިލަނބުވީމަ ނުފެންނާނެތާ. ދެން އެ ވަޅުގަނޑު ތެރެއަށް މަންމަ އަނެއްކާ ކުޑަކުއްޖާ އެއްކޮށް އެދިޔަ. ދެން އެތާ ދޮރުމަތީ ހުރި ބޮޑު ބޭބެއެއް އައިސް މަންމަ އަތުގަ ހިފާ ނަގައިގެން ގޮސް މިސްކިތް ތެރޭގަ އެދިޔަ. ދެން އެ މިސްކިތް ތެރެއަށް ދިޔައިރު ދެން އެހެރަ ހަމަ ޖަމާވަނީ ރަށުގަ ހަމަ ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް. ދެން ހަމަ އެއްކަލަ، ދެން އެތަނުން އަޅުގަނޑަށް ސިފަވީ އެއްކަލަ ވަރަށް އެވަގުތުގަވެސް ހުރިހާ ރައްޔިތުންގެ އެއްބައިވަންތަކަން އަސްލު. ސުނާމީ ކާރިސާއަށް 20 އަހަރު ވީއިރު، އެ ކާރިސާގެ ތެރޭގަ ދިރިއުޅެން ޖެހުނު މީހުންނަށް އެކަން ދުވަހަކުވެސް ހަނދާން ނައްތައެއް ނުލެވޭނެ. ދިރިއުޅުމުގެ ހާލަތު ބަދަލުވެ، 20 އަހަރު ފަހުން މުޅިން އާ ދިރިއުޅުމަކަށް އާދެވިފަ ވީނަމަވެސް، އެ ދުވަހާ ގުޅިގެން ކޮންމެ މީހެއްގެ ވެސް ހަނދާނުގަ ޚާއްޞަ ހާދިސާއެއް ނުވަތަ މަންޒަރެއް ހަރުލާފަ އެބަހުރި. އެންމެ ހަނދާނުން ފުހެލަން ދަތި މަންޒަރަކަށް ދިމާވީ އެއީ ބަނދަރު ތެރެއިން މި ކޮންމެސް ދޯންޏެއް ފަހަތަށް ޖަހާ ކުރިއަށް ޖަހާ އުޅުނު ގަޑީގަ މި މަރުވެފައި ކުއްޖަކު އެރޭ އެންމެ ފުރަތަމަ އެ ގެއްލިގެން ހޯދަމުން ދިޔަ ކުއްޖެއް. އަޅުގަނޑު ވަރަށް، އަޅުގަނޑާ އަޅުގަނޑު ރައްޓެހިން ވަރަށް މަސައްކަތް ކުރިން އެ ކުއްޖާ ފެނޭތޯ މިރަށު. އެއީ މިރަށު ކައުންސިލުގެ މިހާރު ރައީސްގެ ފުރަތަމަ ދަރިފުޅުހެން އަޅުގަނޑު ހަނދާން ވަނީ. އެ ކުއްޖާ އެރި، ބަނދަރު ތެރެއިން އެރީ. އެރީމަ އަޅުގަނޑު އޭރު ހުރީ ދޯންޏެއް ތެރޭގަ. އެ ބުރުންޖަށް ދާން ރެޑީވެގެން އަރާ ހުރީ ދޯންޏެއް ތެރޭގަ. އެކަމަކު އެ ކުއްޖާ ފެނުނީ އަޅުގަނޑު ފުންމާލިން އެތަނަށް. އެއީ ދެން އަނެއްކާވެސް އެ ދެން އިވުނީ. ދެން އަނެއްކާވެސް ހަމަ މަރުވެފަ ހުރި ކުއްޖެއް މި ބަނދަރު ނެރާ ދިމާލުން، އޭރުގެ ނެރާ ދިމާލުން ހަމަ މި ފެނުނީ. އެވެސް ދެން ވަރަށް ހަނދާނުން ފުހެލަން ދަތި. މަރުވެފަ ހުރި މީހުން ތިބި މީހުން ފެނުނު ވަގުތު އެއީ ވަރަށް ހަނދާނު މިހާރު ސިފަވާ ކަހަލަ އެ ކަންތައްތައް. ދެން އަދި އުޅޭނެ ހައްވާ. ހައްވާ ފެނުނު ގަޑީގަ ހަމަ ބިރުން ވަރަށް، ވަރަށް ބިރުގަތް އަސްލު ހަގީގަތުގަ އެ ގަޑީގަ. އެއީ ދެން އެކަމާ ގުޅިގެން ހަނދާނުން ފުހެލަން ދަތި ކަންތައްތަކަކީ. ދެން އެ ދުވަހު ހަނދާނުން ނުފުހެވޭނެ ދޯ އެ ދުވަހުގެ ދިމާވި އެއްވެސް ކަމެއް. ހިތަށް އަރަނީ މި ދެން ނިމެނީއޭ. މި ދެން ނިމެނީއޭ. އެއީ އެވަރުގެ ބޮޑު ކަމެއް ދުވަހަކު ނުދެކި ތިއްބަ އުމުރުން 40 ހަމަޔަށް ގޮސް ތިއްބަ ކުއްލިއަކަށް އައިސް ދިމާވީމަ ހިތަށް އެރީ ދެން މީ ފަހު ދުވަހޭ. ދެން އަނެއްކާ ހަމަ ކުޑަކުޑަ ހިނދުކޮޅަކުން ކޮށްފަ ހުރި ހުރިހާ މަސައްކަތެއް ދިޔައީ، ބައި ގިނަ ބަޔަކުގެ ފުރާނަ ދިޔައީ. ދެން އެ ދުވަހު އަތްމައްޗަށް ލައިގެން ގަބުރު ތެން ހިފައިގެން އެ ދާ މަންޒަރު އެ ހާލު ދެން ފެނުނީމަ ހިތަކަށް ދެން މީހުން އުޅުނު ގޮތް ކޮންތާކުތޯ ވަޅުލާނީ. ދެން ވަރަށް އެހެން ކަހަލަ ދުވަހެއް އެއީ. މުސްކުޅިން ރޮއި ރޮއި ތިބި، ކުޑަކުދިން ރޮއި ރޮއި ތިބި. ދެން އެ ދުވަހުގެ ވާހަކަ ދެން ނުވާނެ ދައްކާކަށް. އެކަންކަން ހިތަކުން ނުފިލާނެ. އެ ދުވަހު ދެން އަސްލު އަޅުގަނޑުމެންނަށް އަނެއް އަޅުގަނޑު ހަނދާނަށް ފުހެލަން އެންމެ ދަތި މަންޒަރަކީ އެއްކަ ރާޅު އަރާގެން އައިއިރު އެއާ އެއްކަލަ ބާރުމިން ދޯ އަސްލު. ހަމަ ފުދޭވަރަށް ބާރަށް އަސްލު އަޅުގަނޑު ހަމަ ފުދޭވަރަށް ދުވެފަ އައިސް ކިރިޔާ ގެޔަށް ވަދެވުނު. ހަމަ އެ އަންނަނީ ފަހަރަކު ރާޅެއްކަ މިހެން ފުދުފުދުން ބިންދާފަ އަންނަތަން ފެންނަނީ އަޅުގަނޑު. އަޅުގަނޑު ހަމަ އެއްކަ އެންމެ އަޑިވެފަ އޮތް، އަނެއް ދިޔަ އަޑިވެފަ ހުރި ގަޑީގަސް އަޅުގަނޑަށް ފެނުނު. ދެން ހަމަ އެ ދިޔަވަރު މަތިވަމުން މަތިވަމުން ގޮސް ހަމަ ފަހަރަކު ރާޅެއް ބިންދަމުން ބިންދަމުން އަދި އެ ރާޅު ބޮޑަށް ބިންދި ގަޑީވެސް އަޅުގަނޑަށް ހަމަ ފެނުނު ހަމަ ރަނގަޅަށް. އެހެންވީމަ އަސްލު އެ މަންޒަރަކީ އަޅުގަނޑަށް ހަމަ ވާހަކަޔަކީ ހަނދާނުން ފުހެލަން ވަރަށް އުނދަގޫ މަންޒަރެއް. ދެން އަސްލު މީހުންގެ އެ ރޯ ރުއިމާ އެ ވާހަކަޔަކީ އެ ހިތާމަ ކުރި ހިތާމަ އަސްލު އަޅުގަނޑުމެންނަށް ހަމަ ދުވަހަކުވެސް ހަނދާނަށް ނުނެތޭނެ. ހަމަ ދުވަހަކުވެސް އަޅުގަނޑުމެން ހަނދާނަށް ނުނެތޭނެ. އަދި އަމުދުން އެ ދުވަހުގެ އެއްބައިވަންތަކަން މިރަށުގެ ރައްޔިތުން، އަތޮޅުގެ ރައްޔިތުން އެ ދެން އަޅުގަނޑުމެން މި އުމުރުގަވެސް ހަނދާން ނުނެތޭނެހާ ހަނދާނެއް އެއީ. މީހުންތައް މަރުވެފަ ތިބި މީހުން ވަޅުލެވޭނެ ގޮތެއް ނެތުމާ، އަނެއްކާ ރައްޔިތުން ހަމަ ތިބީ ހަމަ ދިމާލަށް، ހުރިހާ ގޮތް ހުސްވެފަ ތިބި. އޮށޯވެދާނެ ގޮތެއް ނެތިފަ، އިށީނދެދާނެ ގޮތެއް ނެތިފަ، ބައެއް މީހުން ހަމަ ކުޑަކުޑަ ކުދިން ގޮވާ، ކުދިންގެ ރުއިމުގެ އަޑު އެހާ ބޮޑު. އެއީ އެންމެ އަސަރު ކުރި މައްސަލައަކީ. ސުނާމީ އަރައިގެން މި ގެތައް ވެއްޓި ހިސާބަށް ދިޔާމަ، އޭގެ ކަންތައްތައް އެދި، އޭގެ ފަހުން އަސަރު ކުރަނީ ދެން ހުރި ކުރިމަތީ ފެންނަން ހުރި ކަންތައްތަކުގެ ސަބަބުން. މިހާތަނަށް އައިއިރުވެސް އަދިވެސް ސުނާމީގެ ވާހަކަޔަކީ އެމީހުންގެ ކަންފަތުން ފިލާގެންދާނެ ވާހަކައެއް ނޫނޭ. އަޑަކީ ފިލާގެންދާނެ އަޑެއް ނޫނޭ. ހުރިހާ ނަފްސާނީ ގޮތުން އަދިވެސް މުޅިއަކުން ފިޓެއް ނުވާނެ އެމީހުންނެއް. އެހާ ހާލުގައި އަދިވެސް ކޮޅުފުށީ މީހުން ތިބި. ކޮޅުފުށީ މީހުންނަކީ ވަރަށް ހަމަ ހިތްދަތި ހާލުގަ ތިބެގެން މިހާރުވެސް ފާޑެއްގެ އަޑެއް އިވިއްޖެ އެމީހުންނަށް އޭގެ އަސަރު ކުރާނެ މިހާރުވެސް މިލާގެ. އަޅުގަނޑު މިހާރު މި ވާހަކަ ދެއްކޭ ވަރެއް ނުވޭ. އަދި އަޅުގަނޑު ވަރަށް ކުރުކޮށްފަ މި ވާހަކަ މި ދެއްކީ. އަޅުގަނޑު ކުރިމަތީ ހުރި މަންޒަރު އަޅުގަނޑަށް އެއްވެސް ވާހަކަ ނުދެއްކޭނެ. އެހާ ހިސާބުން އަޅުގަނޑު މަޑުކޮށްލަންޖެހޭ. ތިބޭފުޅުން ގުޅުމަށްފަހު އަޅުގަނޑު ހަމަ ރޮއިފިން އިރުވާންދެން މި ވާހަކަ ދައްކާނެ ގޮތަކާ މެދު. ދެން އަޅުގަނޑު ހިތަށް ބައެއް ގިނަ ހިތްދަތިވާ ގިނަ މަންޒަރުތައް ދޫކޮށްލާފަ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. މި ދެއްކޭ ވަރު ވާހަކައެއް ނޫން. ސުނާމީ ކާރިސާގަ ދިވެހިރާއްޖޭން 82 މީހުން މަރުވެ، 26 މީހުން ގެއްލުނު. އަދި ފަސް ރަށަކަށް ބޮޑެތި ގެއްލުން ވިއިރު، 35 ރަށެއްގަ ގޯތި ގެދޮރު ދިރި ނޫޅެވޭ ވަރަށް ގެއްލުންތައް ލިބުނު. ރާއްޖޭގެ އާބާދީގެ 13,000 މީހުންނަށް ބޯހިޔާވަހިކަން ގެއްލުނުއިރު، ރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ އެއްބައި މީހުންނަށް ސީދާ ގޮތުން ގެއްލުންތައް ލިބުނު. ދުނިޔޭގެ ނިސްބަތުން އެހެން ގައުމުތަކަށްވުރެ ރާއްޖެއަށް ލިބުނު ގެއްލުން ބޮޑު. ސުނާމީ ކާރިސާގަ ރާއްޖެއަށް 460 މިލިއަން ޑޮލަރުގެ ގެއްލުން ލިބުނުއިރު، އެއީ ޖީޑީޕީގެ 62%. ސުނާމީ ކާރިސާގެ ހަނދާންތަކަކީ ދިވެހިންގެ ހިތްތަކުން ފިލާނެ ހަނދާންތަކެއް ނޫން. ސުނާމީގެ ރާޅުތަކުގެ ތެރޭގަ ފުރާނަ ސަލާމަތްކުރަން ފަތަން ޖެހުނު މީހުންނާ، އެ މަންޒަރުތައް ދެކި ފެނި ތަޖުރިބާކުރި މީހުން އެ ވާހަކަތައް އެއް ޖީލުން އަނެއް ޖީލަށް ކިޔާދެމުން ނަގުލު ކުރަމުން ދާނެ. ސުނާމީ ކާރިސާއަށް 20 އަހަރު ވީ ނަމަވެސް، އަދިވެސް އެއީ ހަމަ އިއްޔެ ވީ ކަމެއްހެން އެ ހަނދާނާ އަސަރުތައް ފެންނަން އެބަހުރި.